কিতা কইতাম, বুঝছো নি? আর কিতা হুনতায়, আর কিতা বিচার করতায়? যার কাছে কইমু, হেও উল্টা পাল্টা তাবাইবো, বুঝছো নি বন্ধু? ওই আফজলর মারে আমি এত মায়া করি। অইলে আমারে যে নির্যাতন করে, ডেইলি পিটে। আইজও আমারে পিটিছে। এরে, হুন আমি তোরে একটা কথা। কষ্ট লইস না মনো। তোর তো বউয়ে পিটের, বাড়া তোর। হ্যাঁ, বাড়া। আমার তো অলান এগু বউ নাই, বুঝছস? বাঁচি যাস রে বন্ধু, তোর ইলা এগু বেটি নাই, নাইলে শরীলর মাংস ইলা থাকলা না নে, বাঙ্গির উটকির লাখান অই গেল নে। আমার যে অবস্থা, আস্তা শরীলে লড়ের বে, মাংসর গুণও নাই কুন্তা। দূর মন্তা, ইতা কিতার থাকি কিতা মাতস রে হুন। বউ বিনির মাইর খাইলে আর নি, ইতা ভালোবাসা দি মারে, বুঝছস নি? ইতা ঘিনা করিয়া মারে নে রে। আমার বউগুতা যুদি থাকতো রে মন্তাজ, তে দেখলো নে, যুদি মারিয়াও যুদি আমারে আনি আল্লায় দিতা আর হায়াতে থাকতো, তাইলে দেখলো নে, বউর কান্দা কান্দা থাকলাম। ইলান বউর কথা ইয়ানি বন্ধুদের গেছে গফ করলাম না। ওই যে ইতা বাদ দে, অখন আমার শরীলো যেন খালি বেদনা করে। আমারে লইয়া রে বাবা, ফিটাসিটামল এটা খাবাইবে, বুঝছস নি, ফার্মেসি থাকি। আমার শরীলো খালি গতর গতর করে রে। ফিটাসিটামল? ফিটাসিটামল বেদনা তোর বংশর মাঝে কুনু গিয়ে ঔষধ খাইছি? ও তো ফিটি যাবে, ও ফিটাসিটামল। ফিটাসিটামল না, প্যারাসিটামল। এ, আয়ো, দেশা তো, আরে বাবা রে, আল্লাহ, কি যে কইছিল রে, বিয়া করতে আমার জল্লাদ নি করে নি। এক নম্বর খাটাস বে, এক নম্বর খাটাস। বেইমানি মানে, মানে, তোরে বাবারে বাড়িত দিতাম পারি। ভালাও লাগে না, বাড়িত গেলে তো তাইন মাইর খাইন, আর ইতা বেজাল উজাল ভালাও লাগে না ঘরর মাঝে। দেখবে, আল্লাহ। ইয়া আল্লাহ বাবা, তুমি কই আছলায়? কই থাকতাম, অখন কই রে বাবা, মায়ে যখন দুর্বুদ্ধি দেয়, তখন বাবা কই থাকে? ইয়া আল্লাহ বাবা, ইখান কইও না রে সোনা, মাইজে তো তুমারে এমনে মারতো না, কামো মারতো না। আর কইরা মাইজে খানি বনি একবারও ছাড়িছইন। হ্যাঁ, হবে না। হ্যাঁ? আমার বউ তো কাজে মায়া আছে বে। আরে ভাই, বাদ কিতা দে, পানি উপরে মুখ লই যায়। কিতা, কিতা? ওই বে, পানও খাইতা না, পানও খাইতা না। বাবার পিঠে কিতা করছে তোর মা, যাইতাম যে খালি কইতে পারি। হুনো বাবা মন্তাজ আলী, মাইজে খানি বনি ছাড়ি দিছইন, কইছইন তুমারে দেশার লাখান লইয়া যাইতাম। এই আশা কইরে নি, তোর মায় পেট ভরিয়া আমার লাগি কান্দের নি, ও মনাই, আমার বউর মায়া আছে রে, আমার লাগি। এমন তো। কিতা কর? কিতা? যাইতে নি বাড়ি? অখন কিতা করতাম, যাইতে বাং আত্মা ধরতে পারে। তোর চাচা এন্ডে লইলাই, কুনু সমস্যা অইবো নি? তোর মার এক্সপ্রেশন কিলা? ও বাবা, রাগর এক্সপ্রেশন নাই বা, দুঃখর এক্সপ্রেশন ওলা দিছইন। কইয়া কান্দিরা নানি। আর তাইন নানি ফিটা সিরা বানাইয়া থইছইন, কইছইন তুমার বন্ধু ভাই আপনি নানি যাইতা গিয়া খাইতা বেশ করিয়া। তে ঠিক আছে, ইখান তোর মায়ে মন থাকি আমার লাগি কানছে, বন্ধু, তুমি আমার লাগি অততা করছো, তুমারে থইয়া যাইতাম না। তুমি আইবা, ফিটা সিরা খাইবা আমার বাড়িত, আমার বউয়ে নু কয় রানছে, আমার ফুয়া এবার মিছা মাতে নাই। হুন মন্তাজ, ভাবির মন ভালা, বুঝছস নি? আর জামাই বউ হটলা হটলি লাগে, বেডে গেডে গেও লাগে, তা লাগতে পারে। ইটা মাঝে মাঝে সাটা লাগি যায়, তার লাগি মনে কয় মোর পিঠিত মারি দেয়, জামাই করে এত সময় তার মাইন্ডও থাকে না, ও তার লাগি খেচি দেয়, আরে তাইলে আমারে বাঁচাইতে পারে, আরে তালি দে। আচ্ছা, হুন, খালি চিল্লাইস না, তোর ভাবিগু আস্ত একটা পাগল বেটা। না রে বা। তুমরার বাড়িত গুয়া গাছ আছে? আছে। সই আছে? আছে। বাসা কুলজা আছে না? আছে। ও যে গুয়া গাছর কুল আছে না নি? ওতা নানি বন্দে তোর ফিরছালো বান্ধে দিলাই, বুঝছত নি, সুতলি দিয়া। আর তোর বউ এদিন নানি ফিটিত মারে, আর লাগতো না। ও, ও বুদ্ধি দিরে নি, বুদ্ধি বুড়া কালো কামো লাগতো না। ইতা হুরু থাকতে বড় জ্যাকেট পিন্দা যাইতাম, পরা না পাইলে জবানির উঠিলে মারতা। ই বুদ্ধি অখন কামো লাগতো না, তাই কুল উঠলাইয়া মারবো। আফজল, আফজল রে, তোর মার হকলতা ঠিক আছে নি? নেটওয়ার্ক বালা নি অখান কো, নাইলে যুদি সাতায় গেলে? নেটওয়ার্কর খবর তো বালা নায়। বাবারে কিতা কইতাম? মিছা মাতে লইয়াও যাইগি না নি? কিতা রে? কিতা বেটা দুন ধরলে? তোর বাপে কিতা কর হুনতে? না, উন্ডে তো বাবা বাড়িত আইও। মাইজে নানি কানতে কানতে রে বা তুনা সর্দি অই গেছে। অখন নাকর পানি আর চকুর পানি এখানো জমায়েত অইছে। ইতা কানলে নানি, আমি তাইর লাগি জান দিতে কিন্তু প্রস্তুত। দেখিস, কিন্তু একদিন আমার বউর তাপ উঠে, রাইত যত মাঞ্জানি মাথার মাঝে মাঞ্জাইছি। ওটা বুলে কিলা তোর মায়া? আয়, আয়, বন্ধু, আয়, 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 পিঠা সিঠা। এই, ওই, সে জানতাম না। না, না, পরে আনমু, আয়। আমি এনে দিমু না, রাস্তা মুখে। বেদনা কমি গেছে, আমার বউর তো মায়া করতো না। হায় রে, মানুষটা অইলো না আমার। পারলাম না মানুষটারে আমার বানাইতে। মনের দুঃখ গো আমি বুক চিরিয়া, অন্তরে তুষেরি অনল জ্বলে গইরা। ফুফু, কইছি, এ বেটার কথা মনেও করতা না, চিন্তাও করতা না, অপেক্ষা করতা না। আর কতদিন অপেক্ষা করতা? হুন রে গো মাই, তুই বেশি মাতস, তুই বুঝতে না। তুই যদি বুঝতে, তে তো তুই আমার জাগাত থাকলে না, আমি তোর জাগাত থাকলাম না, তুই আমার মনর খবর বুঝতে নায়। অইছে, অত মাত না, আমার লগে বাড়ি চলো। হুন রে গো মাই, তুই বাড়িত যা, আমারে একলা থাকবার দে। আমার ভালা লাগে না, আমি সময় অইলে এমনেউ যাইমু, আমি অনো কত সময় বই। ও ফুফু, যে বেটা তুমি জোয়ান থাকতে তুমারে বিয়া করলো না, অখন বুড়া বয়সে তুমারে বিয়া করবো নি? ই বেটার চিন্তা বাদ দেও। এরে গো মাই, তুই মাততে মাততে বেশি মাতিলি রে। আমি কইছি নি বিয়া বইতাম, তুই খামোখা কিতা বুঝে, কিতা তুই কিতা মাতরে? তে তুমি চিন্তা করো কেনে? কিতা গো, আমার বাবার পুরানা প্রেমিকা। মতই ভাই, ইতা কিতা মাতো? বেয়াদবি করিও না, তাইন কিন্তু তুমার মার সমান। দূর, তাইনর আর আমার বাপর চিন্তা বাদ দে। তোর আর আমার চিন্তা কর। কিতা গো ফুফু, মাতো গো মাই? ইলা মাতিও না রে বাবা, ইলা মাতিও না। সময় মতো যদি কুন্তা অইতো, তে তুমি আমার ফুয়া থাকলায় অনে। দূর রে গো, ইতা ভঙ্গি ভাঙ্গার মাত বাদ দেও, বুঝছো নি? খালাস। অগুরে আমার মাত মাতো, বুঝছো? এরে মতই ভাই, সাবধানে মাতো, মাততে মাততে সীমাহীন মাতিলাইরা। তুমার বাপর কারণে আমার ফুফুর লাইফ নষ্ট। অখন কিতা চাইরায় তুমি? আমার লাইফ নষ্ট করতায়? এরে গো মাই, ইতা পারে না, ইতা পারে না, ইলা মাতিস না গো মাই। বাইচ্চা মানুষ, বুঝের না। বুঝের না তো ঠিক আছে, তুমি বুঝাও। ও ফুফু, এখান কথা কও চাই, তুমি আর বাবা কিতা গো অউ স্কুলো পড়তা নি? এর লাগি মনে হয় স্মৃতি, পুরানা স্মৃতি মনে হয়, মনে অপেক্ষা করো এখানে নি। বাবা রে, পুত রে, ইখান মনো করিও না রে বাবা, ইখান মনো করিও না, মনো করলে না নি আমার ভিতরটা একবারে ফাটি যায়। অউ স্কুলো, অউ স্কুলো তুমার বাপর লগে আমার কত স্মৃতি আছে, কত লুকাচুরি খেলাইছি, কত দৌড়াদৌড়ি খেলাইছি, কত বরফ পানি খেলাইছি। আর স্কুল ইলাখান আছিল না তো, চনর ঘর আছিল, চনর ঘর। তা পুরানা স্মৃতি বাদ দেও বেটি, তুমার আর বাবার যে প্রেম আছিল, অউ প্রেমটা তাইর আর আমার মনের ভিতরে ঢাইল্লা দিলাও, খালাস। চুপ! আরেকটা মাত নাই। এই, তুমরা দুইওগু কিতা লাগাইছো? আমি কিতা করতাম কও চাই? ফুফু, ইতা মাত বাদ দেও। রাস্তার মানুষর লগে মাতিয়া সময় নষ্ট করার কুনু দরকার নাই। তুমি আমার লগে বাড়িত আটো। এরে গো মাই, পারে না, পারে না। আচ্ছা, ঠিক আছে, বাড়িত যাইমুগি। তে আর উবাই রইলা কেনে? আটো। আর তুমি অখনো যাইতে আছলে যাও। ফালতু সময় নষ্ট করো না। দিমাগ দেখায় এখন কে? যা, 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 দিমাগ। তুমি কেনে তার লগে মাতছো? মা তো বারো গেছলা গি, আরেকজনরে লইয়া আইছো। তুমি আবার। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আবার আচ্ছা রে বাচ্চা, কিতা মিতাম নিচে গিরে, নিচে গি কিতা রে? কইলে নি তোর মা ফিটা, ফিটা। আর বেশি মাতো না। তুমি লগে কিতা লাগি? তোর ফুয়ার কথা ইমোশনাল অইয়া আইলে গলিয়া করে ফরিয়া। অখন আইয়া তুইও উড়া খাইলে আমারে খাওয়াই। মারে, মারে, কিতা রে? ও বাত্তি উন্দুর, ও উন্দুরর ঘরো উন্দুর, উঙ্গা শিকা, উঙ্গা দলা শিকা। কইলে নি তোর মায় ফিটা চিরা রানছে, ফিটা চিরা তৈয়ার করছে খাইতাম। আমার বন্ধু লইয়া আইছি, 1.5 টেকার দাম পাইলাম না বাড়ির মাঝে। তোরা নিবে একবারে গেদা থাকি বড় করছি বে বাবা, ফালি হুঁশিয়ার তা করতে আসতে নি দুশমনি, উঙ্গা কপাসত কুনানি। মন্তাজ, আমি কিন্তু বড় মাইন্ড করছি। ওই যে মাইন্ড করিও না, ইতা এই লাগি ফাকলো। আচ্ছা, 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 তোর মুখে। আচ্ছা, খবরদার, আমার বন্ধু। বাবা, তুমি আমারে ভুল বুঝিও না, আমি একবারে নিষ্পাপ। আমি তো চাইছিলাম না নি তুমার লগে মিছা মাতিয়া না নি। যদি মীমাংসাটা অই যায়, দুই একটা খেতেও লাইন মারি দিয়ে তুমি সহ্য করলিবায়। আর মীমাংসা অই গেলে বিবাদটা। আর মাতিস না, তুই অইলে ঘরর বান কাটরা। তোরে অত মায়া করতাম, ও তুমরার লগ ছাড়ি দিলামু। বাপ মরলে বাপ পাইতা নায়, মা মরলে শত মা পাইবা, কারণ বাবার যদি তাকত এখনো থাকে, বুঝছো নি? এখান কথা কইলাম, বালা আল্লাহ হুনিয়া রাখিও দে। বন্দর থাকি পাঞ্জাবিটা লইছি, মনাইরে লগে লইয়া, পারিল তোর মায়। পাঞ্জাবি পারছি। তুমার জীবনটা আমি তেনা তেনা করি শেষরার মতন টানি টানি নামাইমু পারিয়া। তুমার আমল ঠিক করো। ও কোন দুশমনিটা আমার লগে? তোরে যেতে সেন্টার থাকি আনছিলাম, ব্যাক সেন্টারো বিয়া অইছিল, বুঝছস নি তো? তোরে যেতে সেন্টার থাকি আনছিলাম, যে সুন্দর নইয়া মাতলি রে। আমরার ফ্যামিলির দরকার, তুমার সুখ চাই, আমার সুখ চাই, আমরার উন্নতি চাই, ও তানি উন্নতি, আমারে মারতে মারতে অবনতি করি ফালাই দিলে, উঙ্গা মাইলে নরি। কোন দিন তুমারে পারিলাই, ও চিন্তা করো। এ খবরদার, খবরদার, অখন তোর বাবার মুখ অইবর তাকে তুলি আইনা বিচার দিবি, চিনস নি আমারে? আচ্ছা নি। এ, দেখিস মনা? এরে মন্তাজ আলী, আমারে মাতিস না, বুঝছস নি রে হুন? আমি না নি তোর হানে তোর বউ হওয়া কি না রে বন্ধু? তোর বউর মাত হুনিয়া নি আমার ওলান রাগ উঠছে, কোন সময় তিন কথা কই দিমু। ও, আমি তো আবার তিন কথা কইলে তোর বউর কুনু আমরা অইতো না রে। এ রে বুয়াই হুনো না ভাবি, বেড়াছেড়া করিয়া না, নাইলে ফাও তুলিয়া তিনটা লাত মারবো, চিনো নি? ও বুড়া। ইয়া, ইয়া, ইয়া। তোমার ইজ্জত কিতা হয়? আল্লাহ মান, ফুয়া বুক আমরা। আল্লাহ মান। নাইলে আজকে আবার ঠিক করিলাম না ধরিয়া। এরে, এরে খবরদার কইয়া দিলাম ভাবি, বুঝছইন নি? আমার বন্ধুর গাত আত দিবে না, খুব সুবিধা অইবো। দেখো চাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এরে ভাবি, আমার কিন্তু ডর করে, আমি দৌড় মারি দিমু। আমারে মারিও না, খবরদার কইয়া দিলাম। তাই দেখিস কিতা করে রে আমারে, দেখিস কিতা করে রে। এ রে, কিতা? এ ভাবি, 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 কিতা? ও ভাই, মন্তাজ। এই, বিয়াক্কল রে বিয়াক্কল, তুইও দুইও বুড়ারে জ্ঞান দিস, আমি পিঠা বানাইয়া খাবাইতাম, হান্দেশ বানাইয়া, ছোটা পিঠা না। এ, আমরা বেবুদার ঘরর বেবুদা। আমারে মারিও না। হ্যাঁ? ওই তো, কে আইছে ঘরে? কে আইছে? দেখরায় নি, বাপ পুয়া দুইওটা কি জাত বান্দরামি লাগাইছে আমার লগে, আজকে আও তোমরা করো। তাড়াতাড়ি আটিও। বন্ধু বান্ধব হিসাবে কিতা আমরা একলগে চলতাম পারি না নি? অবশ্যই। কিন্তু ইটা তো মানষে বুঝে না। তারার মন মানসিকতা কিতা আল্লায় জানে। কিতা রে, মারুফ, সঞ্জনা, তোমরা দেখি ইয়াদরা জুর বান্ধি বান্ধি আটরায়, কিতা বিষয়? দেখউক্কা মেম্বার সাব, আমরার ই বিষয় নিয়া আপনার অত মাথা ঘামানির দরকার নাই, কারণ আপনে ইউনিয়ন লইয়া ব্যস্ত থাকউক্কা। অয়, অয়, আমরার বিষয়টা ইউনিয়ন পরিষদর ভিতরে পড়ে না। দেখরায় নি, বেয়াদব অকলর মাত হুনরায় নি। এই, আমি কিন্তু মেম্বার হিসাবে তোমরারে কইয়ার নি, ইটা একটা সামাজিকতার মাঝে পড়ে না নি? জি অয়, আপনার কথা ঠিক আছে, সামাজিকতার ভিতরেও পড়ে, কিন্তু আপনে যেহেতু আমরা দুইজনরে দেখিলাইছইন একলগে, আপনে যাইতা গিয়া আছলা। কিতা কইলে? দেখিয়া যাইতাম গিয়া আছলাম মানি? অসম্ভব। আমার উচিত অইলো তোমরারে বুঝানি, আমার দায়িত্ব এলাই তোমরারে বুঝাইয়ার। অউ দায়িত্বটা আপনে আমরার বায় না নিয়া এলাকার রাস্তাঘাটর দায়িত্ব নেউক্কা, এলাকার উন্নয়ন অইবো। এই দেখরায় নি, এই বেয়াদব, তুই তো বউত বড় এক বেয়াদব রে। তোর বাপরে চিনি, তোর চাচারে চিনি, কার লগে মাতরে? আমি একটা মেম্বার, আমি ওয়ার্ডর মেম্বার, কুন জাগার দায়িত্ব নিমু আর না নিমু ইটা আমি বুঝমু। হাক দিবেন না, আমরা গমের বস্তা, চাউলর বস্তা, আটার বস্তা, রিলিফের বস্তা না যে আপনে দায়িত্ব নিতা। মাই, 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 দেখরায় নি, হেদিনকুর ফুরি তুই অত বড় ফুরি, কার লগে কিলা মাতা লাগে তুই জানোস না নি? আমি 751টা ভোটে পাস করছি, এমনে পাস করছি না, আমার লগে অত জনগণ আছে। আপনে 751টা ভোট পাইতা পারইন, আপনার ই জনপ্রিয়তা আছে, কিন্তু 14 ফেব্রুয়ারি দেখইন জানু আমরার কিলান জনপ্রিয়তা। অয়, ইখান মানছি রে ভাই, 14 ফেব্রুয়ারি তোমরার হাজার হাজার মানুষ পাওয়া যায় রাস্তাঘাটে বন জঙ্গলে, ইখান আমি মানছি রে ভাই। অত তো আপনে বুঝি যাইবা। এবলা হিসাব করউক্কা, আপনার 751 ভোট বড় না আমরা হাজার হাজার ভোট? চুপ কর বেয়াদব, যা, কই দিতে? আগে সামনে দেখা। চিন্তা করায় নি, আমারে কয় আমি মেম্বার, আমি 751টা ভোটে পাস করছি, আমারে কয় 14 ফেব্রুয়ারি বুলে তারা বিরুদ্ধে। এ মন্তাজ আলী, বাচ্চা, ই উড়া তো খাবাইলে তোর ফুয়া। এই বাতিউন্দুর ফুয়ারে দিমু। বাপ মরলে বাপ পাইতো নায়, মা মরলে মা পাইবো, বাপে 14 বিয়া করতাম পারবো, ইখান বুঝে না। এ তার লাগাই আরে মারি খাবাইছে রে বন্ধু, আমার পিঠির মাঝে দুমুরি মারিতো কিল। আরে বন্ধু, ই দুকার মনো করিস না, যে বাড়ি মারছে বুঝছস নি, আমার না নাই, তোমার পিঠির মাঝে পড়ছে, আমি কইয়ার না শরমাইয়া বন্ধু। এ রে, এক কাম কর বন্ধু, দুঃখ করিস না। তুই আমার লেপটা হালার বন্ধু, বুঝছস নি? তোর লাগি আমার কত মায়া রে বন্ধু, আমার তো বউ নাই, আমি লিয়াড়া, বুঝছস নি? কিন্তু তুই আমার বন্ধু, হে বন্ধু, আমারে এনে একজন মানষে মনে প্রাণে বালা পায়, আমার পুরানা প্রেমিকা, ওগু তুই নাকি? তোর প্রেমিকা, ও বন্ধু, মানবো নি রে, আমারে মানিয়া নিবো নি, মানে তো দিলে আমারে আল্লাহর আল্লাহ, এই বা বুড়ি বেটিরে ছাড়ি দিমু, আল্লাহ যা করে। মানতো না কেনে? তাই আমারে উঠিয়া কইছে আমার প্রেমিকা, আমি যত কথা কইমু, তাই সব কথা হুনবো, মানবো, বুঝছস নি? হে রে, এক কাম কর, তোরে লইয়া যাইগি তাইর সামনে, সরজমিন তাইর লগে মাতিলিমু নে, বুঝছস নি? বন্ধু না নি, চাইছলাম তাইরে বিয়া করতাম, কিন্তু আমার এন্ডে বলতে পারলাম না রে বন্ধু, অতার লাগি তোরে দিলাইলাম। যা, তুই সুখে থাক। দেখিস, ইনো গিয়া আবার নানি, তুই পল্টি লইস না, আমার এবার দেখলে তো কি জাত ভাঙ্গা ভাঙ্গা সংসার দিতে জুড়া লাগে না। এই ফুয়া ছাড়ি দিমু, ফুয়ার লোক শেষ। না, পল্টি লইতাম না। মারে তিন কথা। আমার লগে ইয়া বাচ্চা। যা, মালিক মারছে রে বন্ধু। ভাই, অগুতা ধর, অগুতা ধর। দে, দে, অগু ধর, অগু ধর। দেখি। বন্ধু রে, ও বন্ধু রে, ইলা না, ইলা না, দূর ইলা না। মারছি না বেটা, যে বাড়িটা মারছি। আমার রকমের তেরা। কিছু ভালো লাগে না, এবার আসুক তারে, আমি মজা দেখাবো। সাদিয়া, কিতা? বালা আছো? অয়, বালা আছি। তুমি বালা নি? আলহামদুলিল্লাহ, বালা আছি। সাদিয়া, তুমারে একটা কথা কইতাম আছলাম। আমারে নি একটা কথা কইতা আছলা? তুমার অউ একটা কথার লাগিয়া, একটা কথার লাগিয়া আমি অতদিন ধরি অপেক্ষা করলাম। কও, কও, কিতা কইতা কও। আমারে তুমি ভুলি যাও। আর অউ যে দেখরায় আমার বন্ধু মন্তাজ আলী, এ জনম দুখিনী কপাল পুড়া। প্রতিটা দিন হে তার বউর আতর মাইর খায়। আমি চাই, সাদিয়া, আমার আর তুমার যত ভালোবাসা মায়ার ডেরি আছে, সারা ঢালিয়া আমার বন্ধু মন্তাজ আলীরে দিলাইতায় দিয়া, তুমি তারে লইয়া সুখী অইতা, সুন্দর সংসার করতা। সুন্দর সংসার করতা, আমিও রাজি, আমিও রাজি, মনে প্রাণে রাজি। আমার ঘরো এক মাইলে নইলি তাই, হ্যাঁ? মুখ বন্ধ রাখো। কোনটা কইতায় নি? ওই। আচ্ছা, আচ্ছা, কও। তোমারে নায়, তাইনরে। দেখো, কও, এ মানে, এ মানে, আরে। আমারে রাজি অইছে, কইছে দিব। তুমি কিতা বুঝিয়া কইরায় নি? সাথিয়া, আমি বুঝিয়া কইরাম। বুঝিয়া কইরায় নি? বুঝিয়া কইরাম। আপনে আমারে মানিয়া নিছইন নি? ও। হাছা নি? ও। হাছা? তোমার কাজল কালো দুটি আঁখি, তোমার মিষ্টি মধুর মুখের হাসি হইবে। আমায় ভালোবাসলে কিনে দিব লাল বেনা শাড়ি। ওই যে আপনার গান বন্ধ করো। ওই, ওই, ওই। আপনার গান বন্ধ করো, আমি তাইনর লগে একটু বুঝি নাই। মাতো, মাতো। এরে, তুমি চিন্তা করিয়া বালা করি বুঝিয়া কইরায় নি? বুঝিয়া কইরাম। হ্যাঁ? বুঝিয়া কইরাম। হাছা নি? হাছা। ইয়াল্লা, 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 মাররায় নি, বুঝছো? গুতা যাইতে আমার গেছে, হ্যাঁ? মানে, আমি তুমি বুড়া, হ্যাঁ? তুমি বুড়া। বুড়া নয়। তোমারে কি কে কেন রাখছে? আমার মন বুঝলে না কোনোদিন, তুই কোনোদিন আমার মন বুঝতে না। তোর লাগি আমি বুড়া অই গেছি, এখনো বিয়া বইছি না, তুই কোনোদিন বুঝতে না। টাটা পড়ুক, তোর টাটা পড়ুক। আফজল রে, এই বুড়া বেটারে আর তুকাইয়া পাইতাম না রে বাবা, তুকাইতে তুকাইতে আমার জান শেষ অই গেছে। মাইজিন, বেটার দুষ নাই গো, তোমার দুষ আছে। আমি কত মিছা মাতিয়া বেটারে লইয়া আইলাম, তুমি কিতা করি কিতা করি বিদায় করি দিলাইলে। মেম্বার সাব, উঠো, উবাউক্কা, উবাউক্কা। কিতা গো মাই, কিতা কইতায়? কুনু দরকার নি? কিতা আর কইতাম রে বসু না, আমরার ই ওয়ার্ডো তো কুনু মেম্বারি, কুনু আইন আদালত কুনটাও নাই, কুনু বিচার আদালত নাই। মানে? কিতা কইতায় তুমি? মেম্বার, আমার ফুয়া ঠিকউ কর, কথা বুঝছইন নি? ই ওয়ার্ডো কুনু বিচার আচার মিলে না। জামাইরে যুদি বউয়ে দুই একটা মারে, উল্টা আরো ধরে। মাইজি, তুমি মারতে না, আমি মারতাম। হুনো মেম্বার। এই, তুই বন্ধ কর। ও চাচি, কিতা কইলা রে? আরেকবার তা কও চাই। বাবা রে, ঠিকউ কইয়ার চাচিয়ে। চাচিয়ে যুদি বল করিয়া নানি, তুমার চাচারে দুই একটা শাসন করি, তাইন অগুন তোরে মাইন্ড করিলাইন। চাচি, বও, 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 আমারে এখান জিনিস বুঝাইয়া কও। চাচারে তুমি বল করি মারো না তাইন তুমারে মারইন? ও বেটা মেম্বার, ইটা কুন জাতি কথা কও? তাইন আমারে মারতা কেনে? আমি তানরে মারি। ওলা বল শাসি। শেষ করিয়া দিলাইছে। কি কিতা করো গো? তুমি তানে গগা ধরিলাও। ছি, ছি, ছি। কেবলা কও চাইন? ই গাঁওর মাঝে নানি বেটিন্তর কুনু দাম নাই কেনে বেটাইন্তর গেছে? ও হুনো আরুয়ার মাত, বেটাইন্তে অত মাইর খাওয়ার বাদেও কইরে নি যে বেটিন্তর দাম নাই। কও চাই মেম্বার, দুইটা মারছি, মারার লগেউ দৌড় মারিয়া গেছেগি। কথা বুঝছো নি? ইখান আর বুঝাইবার কুনু চেষ্টা রাখছে না। এখন তুমি কও চাই, আমি বিচারটা পাইতাম কিলা? আমি ইতা কইতাম পারতাম না গো মাই, তুমার তো ইতা বিচার করার লাগি আমি মেম্বার অইছি না। ছি, ছি। ওটা, ওটা যেছে না বিচারর লাগি আমারে। তা কুনু বাত ছি, ছি নাই বা, বিচার পাইবো। এই ফুয়া, বেদিশার ঘরর বেদিশা। দেখলে নি, ইয়া গাঁওত বিচার আছে নি, চেয়ারম্যান মেম্বার গাঁওত বিচার নাই, আরে। হ্যাঁ? ওই তো না, মাইতে বেটারে যে তুকাই। আচ্ছা রে বাবা। এর বাদে না নি, বেটারে দরদ দিন নি। আগে বান্ধিবা, বাদে মুখ বান্ধিবা, গরুর লাখান। বাদে দুম পিটা আরম্ভ করবা। দুম পিটা আরম্ভ করবো, ধরি আনি, হ্যাঁ? কিতা অইছে? ও আব্বা, মাতো না কেনে? মাতো। বাবা, মন্তাজ, কিতা অইছে কও চাই? আমি আর কিতা কইতাম, ও তোর বাপরে কইব নি। ওবা, কিতা অইছে? মাতো তে, কও আমারে কুনতা। বুঝলাম না কুনতা। ওবা, দুইজনে ইনো বইয়া কান্দরা কেনে? ওবা, বাবা, মাতো তে, মাতো। আমি মাততাম পারতাম না। বন্ধু, তুই মাত। কেনে, তুই মাত, কস না কেনে? সাদিয়ায় তোরে মারছে, লগে আমারে তিন তিনটা কিল মারছে, গুমুর গুমুর করি করি। কিতা কইলা? সাদিয়া ফুফুর কিতা অলয় সাহস অইগেলো নি আমার বাপর শরীলো আত তুলতা, আর মন্তাজ চাচা তুমারেও মারতা? ওই রে বাবা, মাইর খাইলিছি, আমার দুইও গালো চড়াইছে, পিঠিত কিলাইছে, পারছে না সবে, ভিতকা ছুটি গেছি, লগে তোর বাপরে খেচিছে রে বাবা রে, একবারে বুকে উকে লড়ছে বেটা। কেনে রে বা চাচা, বেটে মারলো। জবাব দেও, জবাব দেও। বাবা রে, সব কেনের জবাব নাই, অনুমানে বুঝিলাও। অউ বয়সে বিতান্তরি করলে যেতা অয় আর কি, পিঠিত পড়ছে, গালো পড়ছে, হকল পাইলে মারি দিল, অনে কইরা হুন্ডা নানি। তা তুমার বাপে কর না, জানোর ডরে। আর তুমি তাইন আমারে কুনতা কওয়া লাগতো নায়। বেটিরে জিগাইতাম গিয়া, তুমার তানরে কিতার লাগি মারছে। এ বেটা, এই, এই, আর ডাকিও না, এ বেটা, আমার বউ মারে, এবার তোর প্রেমিকা সাজিয়ায় মারে রে, মনাই, আমি কান্দিস না রে বা। দেখো, সে নাম্বারে তুই সান্ত্বনা দিতে দেখো, জান, হুরুতাইন্তর এখান গেদা, খাসরা বাচ্চাইন্তর এখান কান্দিস না। বাস, চাচা খাইতে নি। ও স্যার, ও যেন তুকানি তুকাইরাম, পাইরাম না। এখন কুনু বন জঙ্গলর সিবা সাফাই নিয়া বই রইলো। আমি কুনতা জানি না গো ভাই, বেটা যদি কুনু বেটিন্তর লগ ধরে না নি? হ্যাঁ। তা আমি কোনটা জানি না, তুমি দায়ী থাকবায়। আচ্ছা। এ সঞ্জনা, উবা, উবা, তোর চাচারে দেখছস নি? চাচা কিতা নিখোঁজ নি? নিখোঁজ না বেটি, এমনে তাইন রাগ করিয়া বারইয়া গেছইন কি করতে? ও, ইতা মাত বাদ দেও। এ সঞ্জনা, আস না নি, অনু কুনো জিবাত বইয়া না নি। আন্ডা গফরি তোর লগে তোরা মাত আছে বে, পিরিতর মাত আছে। হেই, চুপ কর, বাপে এক বেটা গিয়া কই বই রইছইন, তুকাইয়া পাইরাম না। তুই ইগুর লগে কিতা মাতস, সঞ্জনার লগে? কেলা কইলাম না, পিরিতর মাত, ভালোবাসার মাত। জানি কত সঞ্জনা? চুপ করো, ইতা কিতা মাত? ইতা ভালোবাসার মাত। ও হুনো মাত, তোমার তান ঘরো কিতা ভালোবাসা আছে নি? হুনলাম চাচি চাচারে পাঁচবার ফিটইন, আর তোমার ঘরো গিয়া আমি ফিটা খাইতাম নি? হে বেটি, ইতা কিতা মাতস? ঠিকও কইয়ার গো, তোমার তান সব খবর জানি। গেলে না বে, আমি তোমার লাখান নায় বে, আমি তোর লাখান, আর তুই আমার লাখান। আমি প্রত্যেকদিন পাঁচবার মারতাম না, মাইরে দিলে বাবারে মারুন। আমি প্রত্যেকদিন পাঁচবার তোরে ভালোবাসি। এই, চুপ কর। আরে বেটি, তুই না বাবু আর রইছস কেনে? যাস না নে তুই। যাইয়ার গি গো মাই, তোমার তান মাত কে হুনতো? পাগল কোনা। ইয়া, ইয়া সঞ্জনা, বেশি গুনানো। ও ভাই, তুমি কিতা করলে? আমারে পাকাইবার দিলে না, গপ করবার দিলে না। আচ্ছা, গপ পরে করবে। আয় আগে তোর বাপরে তুকানিত যাই। তোমার বাপরে, না, না, আমার বাপরে তুমি তুকাও না কেনে? এ, বেটার বাচ্চা, আমার বাপ না তোর বাপ? না, না, আমার বাপ। মারলায়, আর অপমানটা করলায়। বাবারে, তোমার বাপরে তো আমি একটা তাবা মারছি, তোমার বাপরে 10টা তাবা মারার অধিকার আমার আছে। বাবারে, তোমার বাপে যখন বিয়াও করছইন না, তখন তোমার বাপর লগে আমার খুব ভালা একটা সম্পর্ক আছিল। কথা আছিল তোমার বাপর লগে আমার বিয়া অইবো, কিন্তু আমার কপালটাই খারাপ, তোমার দাদায় মানছইন না। বেইমানি করিলিছইন তোমার দাদায়। আগলো চানি তোমার বাপর বিয়া দিলাইছইন, একটা বার কইছইনও না। তারপরে আর কিতা, তুমি অইছো, তুমি অওয়ার পরে তো তোমার মা মারা গেছইন। শুরু থাকি তো বাবারে খুব কষ্ট করি তুমি বড় অইছো। তোমার বাপে যখন তোমার মারে বিয়া করিলিলা, কত বুঝাইয়া কইছি, হেরে গো, একটা বার আমার মুখেদি চাও, আমার মুখেদি চাইয়া আমারে তোমার 2 নম্বর বউ হিসাবে স্বীকৃতি দেও। কিন্তু তোমার বাপে মানছইন না। তোমার বাপরে আরো বুঝাইয়া কইছি, বউ নায়, তোমার দাসী হিসাবে আমারে স্বীকৃতি দেও, কারণ আমি তোমার বাপরে খুব বেশি ভালা পাইতাম। তোমার বাপর কাছে আমি এক পয়সার মূল্য পাইছি না। তোমার উপরে অবিচার করা অইছে। ও ফুফু, আমি না বুঝিয়া, না জানিয়া রে গো, বউত অপমান করছি, বউত সময়। মাফ করি দিলাই রে গো। মাফ চাওয়ার কিচ্ছু নাই রে বাবা। অখন তোমার বাপরে আমি থাপ্পড় মারলাম কিতার লাগি, অখান তুমি হুনো। আর কিতা কইতায় গো? আর কিতা কইতায় আমারে? থাপ্পড় কেনে? জুতা দি মারো, আমার বাপরে জুতা দি মারো। ইখান তো বড় কথা নায় রে বাবা। মারছি কিতার লাগি অখন আমি তোমারে কই। কও। গতদিন তোমার বাপে আমারে রাস্তাত পাইছে। মমতাজ বেটা লগে আছলা। আচ্ছা। তোমার বাপরে আমি অত ভালা পাই, তোমার বাপে জানে, জানিয়াও তোমার বাপে উল্টা কইরা কিতা, মমতাজ বেটারে আমি বিয়া করতাম, অখান তাইন কইতা পারলা নি আমারে? না, না, খুব অন্যায় কথা কইছইন, খুব অন্যায় কথা কইছইন। বাবারে, গুসা করিও না, তোমার বাপে আমার যে ক্ষতি করছইন, তাইনর তো চুল পরিমাণ আমি কুনু ক্ষতি করছি না। ওগো, তুমি ক্ষতি করতায় কিতা? ক্ষতি তো করতো না আমার বাপে তোমার। যাও রে বাবা, যেটা অইবার তা অইছে, আমার কপালো লেখা আছে, বাদ দেও ইতা। আর এখান কথা। আর এখান কথা নায়, আর বাদ দিতাম নায়। তুমি অনো বও, বও অনো। আমি আইয়ার, আমি আইয়ার, বও। ও বেটা, আর দেখ ও বেটা। আর এখান কথা কিতা কইলো বুয়ায়? কিন্তু তো বুঝলাম না। আরে বা, একটু তুকাইয়া দেখি লাগিয়া রে ভাই। কিতা অইছে? আমারে ইনো উবা করাইছো কিতার লাগি? ও, দে তুকুর কথা বে, ও দে তুকুর কইতা পারলাম না নি। ভালোবাসার কথা, নানি কই, কও না কেনে? তুই চুপ কর। ও মাই সঞ্জনা, তোর চাচারে দেখছস নি গো মাই? দেখলে আমারে কস না, তো আমি গিয়া তুকাইয়া বার করি আনমু। কইলা রে গো মাই, কইলা, কইলা। ও হুনো বে বেটার মাত, আমি তোর মাই না, আমি তোর বইন। ও চাচি, চাচারে দেখছি না গো। ও চাচি, মনাই চাচারে পাওয়া যায় সাদিয়া ফুফুর বাড়ি, কিন্তু মন্তাজ চাচারে তো পাওয়া যায় না। সাদিয়া ফুফু, সাদিয়া ফুফু, ও মাইজি, সাদিয়া ফুফুর বাড়ি গেলা কিনা কিতা বাবা? যাইতেও পারে, কারণ মনাইর লগে তো বন্ধু। তুমি তাইন আন্দাজি মাতরায়। মনাই চাচা আমরার বাড়িত যাইন না। আর সাদিয়া ফুফুর বাড়ি মানে তো আমার বাড়ি। হেনরে তো জুরে কুনুদিন নিতাম পারি না। ও হুনো মাত, তুমিও আন্তাজি মাতরায়, চাচিও আন্তাজি মাতরা। তুমরা সবে আন্তাজি মাতরায়। আমার সন্দেহ লাগে রে সোনা। মনাই চাচায় নি বাবারে নিয়া বিয়া দিলাইন সাদিয়া ফুফুর লগে। ওই রে বাবা ফুয়া, অইতেও পারে রে ফুত আমার। তে ইনো বই থাকলা কেনে? সকালে বেটারে তুকাইয়া বার করি। আচ্ছা, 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 দৌড়, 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 দৌড়। সঞ্জনা, এ সঞ্জনা। ইস রে, দরকার মাত আছে, উবাও তে। মনাই চাচা, হ্যাঁ? অখন কও রে বা, কিতা করতাম? ফুয়ায় আপনে আমার বন্দে ধরিয়া লইয়া আইলা ইখানো আমার। অখন আমি আর কিতা কইতাম? আমার যদি আপনারার গেছে কথার মূল্য থাকতো, তাইলে আমি না কওয়া সত্ত্বেও আপনারা ইলান আমারে ধরিয়া লইয়া আইতা পারইন না। বুঝিলাইছি, বন্ধুয়ে শরমাইরা, আমরারে সম্মান দিরা, মাতরা না কুন্তা। ও বন্ধু, আরো তুরা যদি নানি সম্মান আমরারে দিতায়, তে কি আমরা খুশি অই গেলাম অনে। আচ্ছা, তুমি তেন কও আর কিতা সম্মান দিতাম তুমারে। মাতো মেম্বার বেটা। আমি আর ইনো কিতা মাততাম? মতই ভাই, তুমি মাতো বা। আমি কইতে কইমু, বেটির মনের ভিতরে যে ভালোবাসা আছে, ভালোবাসার মূল্য দেওয়া হোক বেটিরে। আর বেটির লগে যে অবিচার করা অইছে, এর লাগি আমার আব্বার বিচার হোক। অবশ্যই বিচার অইবো। মনাই বন্ধু, বিচার মানো নি? 100 বার বিচার মানি। তবে না, কইতাম না। কেনে, কেনে কইতায় না? কও বাতাও, আমরা বিচার করিয়া দিমু, যেহেতু বই গেছি মেম্বার সহ। না বন্ধু, যত ঠেলা ধাক্কা করো, কইতাম না। আর কিচ্ছু কওয়া নাই তুমার। ও বইন, তুমি বিচার মানো নি? জি, মানি। 2,30,000 আমানত থইয়া বিচার করা অইবো অনর মাঝে। আর কম অইলেও অইবো। আলহামদুলিল্লাহ। তার মেম্বার সাব, 2,30,000 টেকা মোহরানা ধার্য করিয়া আমার বন্ধু মনাই আর অউ সাদিয়ার বিয়া না কিতা? আলহামদুলিল্লাহ, চাচা, কাজির ব্যবস্থা আমি করমু। ই করইলে ও মনাই, তুমার আর জেঠালি কেউ বাকি রইছে নি বিয়ার বাকি? ওই তো আমারে দেও, আমিও তো সংসার করতাম অইবো না নি? এ রে, ও না, আমি আছি তুমার লগে, আর কুনুদিন বেয়াদবি করতাম না, বুঝছো নি? যেতা করছি মন থাকি ফালাই দেও। হাছা কইলে নি? এ রে, ও বাদ দিয়াও, কার বার চাও? এরা নু বার চাইরা, বিয়ার দাওয়াত দিতায় না নি?